ఈవీ కార్స్ మరియు ఈవీ బైక్స్ను ప్రజలు అవాయిడ్ చేయడానికి చాలా పెద్ద కారణం ఈ యొక్క ఫైరింగ్ ఇష్యూసే. ఈ యొక్క వెహికల్స్ను చార్జ్ చేసేటప్పుడు లేకపోతే డ్రైవ్ చేసేటప్పుడు ఈ యొక్క వెహికల్స్ అన్నవి ఫైర్ అవుతున్నది కాబట్టి ప్రజలు ఈ యొక్క ఈవీ వైపు చాలా మొగ్గు చూపడం లేదు. ఇది ఇలా ఉంటే ఇప్పుడు రీసెంట్ డేస్లో ఈ యొక్క ఇంటర్నల్ కంబషన్ ఇంజన్సే ఫైర్ అవుతున్నాయి. ఇప్పుడే రీసెంట్గా మనం XUV700 ఫైర్ అయింది గురించి వీడియో చేశాం. ఇప్పుడు చూస్తే ఇక్కడ టాటా పంచ్. ఉత్తరప్రదేశ్లో మే 20వ తేదీ శివం అనే అతను ట్విట్టర్లో తనకు జరిగిన సంఘటన గురించి పోస్ట్ చేసి ఉన్నాడు. 1 year ఓల్డ్ అయిన టాటా పంచ్ కార్ ఆల్రెడీ 3 కంపెనీ సర్వీస్ను కంప్లీట్ చేసుకుంది. అదేవిధంగా ఈ యొక్క కార్ అన్నది డ్రైవ్ చేసుకుని వెళ్తున్నప్పుడు సడన్గా ఫైర్ అయి ఉన్నది. ఎలాగో కార్లో ఉన్న ఎవరికి ఏ విధమైన గాయాలు తగలలేదు. ఈ యొక్క సంఘటన జరిగిన తర్వాత టాటా రోడ్ సైడ్ అసిస్టెన్స్ వాళ్ళు వచ్చి ఈ యొక్క కార్ను టాటా షోరూమ్కి తరలించారు. అసలు తలనొప్పి అక్కడ నుంచే స్టార్ట్ అయింది. తీసుకెళ్లారు కానీ ఏ విధమైన రెస్పాన్స్ అనేది ఇవ్వలేదు. 5 రోజుల తర్వాతే వాళ్ళు దీని మీద రెస్పాండ్ అయ్యారు. అది కాకుండా ఈ యొక్క ఫైర్ యాక్సిడెంట్ జరిగినందుకు కారణము ఇంకా వాళ్ళకు తెలియలేదు. ఇలా జరిగే సంఘటనలకు యూజువల్గా కార్ మ్యానుఫ్యాక్చరింగ్ చెప్పేది ఒకే విషయం, ఆఫ్టర్ మార్కెట్లో మీరు యాక్సెసరీస్ను ఫిక్స్ చేస్తే అందువల్లే ఈ యొక్క ఫైరింగ్ యాక్సిడెంట్స్ అనేది జరుగుతుందని. కానీ ఈ యొక్క కార్లో ఏ విధమైన ఆఫ్టర్ మార్కెట్ యాక్సెసరీస్ను ఓనర్ ఫిక్స్ చేయలేదన్నది నిజం. కార్ డీలర్షిప్ నుంచి ఈ యొక్క ఇంజిన్ కాంపోనెంట్స్ అనేది ఫైర్ అయి ఉంది కాబట్టి మీరు ఇన్సూరెన్స్ని క్లెయిమ్ చేసుకుని వాళ్ళు అడ్వైస్ చేసి ఉన్నారు. మ్యానుఫ్యాక్చరింగ్ డిఫెక్ట్ వల్ల జరిగిన ఈ యొక్క సంఘటనకు నేను ఎందుకు క్లెయిమ్ చేసుకోవాలని తను టాటా మోటార్సే వాళ్ళ యొక్క ఇంజిన్ వారంటీ నుంచి క్లెయిమ్ చేసుకోవాలని చెబుతున్నాడు. ఆల్రెడీ టాటా మోటార్స్ వాళ్ళ యొక్క సర్వీస్ నెట్వర్క్ మీద ఉండే బ్యాడ్ ఇమేజ్ను ఇంకా వీళ్ళు చాలా పెద్దది చేస్తున్నారు. ఆల్రెడీ తన యొక్క కార్ ఫైర్ అయిందని ఫ్రస్ట్రేషన్లో ఉన్నాడు. దీంతోపాటు వీళ్ళ యొక్క సర్వీస్ సైడ్ నుంచి ఇంప్రాపర్ రెస్పాన్స్ అనేది తనకు ఇంకా పెద్ద ఫ్రస్ట్రేషన్ ఇస్తుంది అని ఓనర్ చెబుతున్నాడు. 5 star సేఫ్టీ రేటింగ్ అనేది ఒట్టి బాడీ బిల్డ్లో ఉంటే మాత్రం చాలదు, అన్ని ఆస్పెక్ట్స్లోనూ వాళ్ళ యొక్క 5 star సేఫ్టీ రేటింగ్ను మెయింటైన్ చేయాలని తను ట్విట్టర్లో ట్వీట్ చేసి ఉన్నాడు. ఈ యొక్క సంఘటన గురించి మీరేమనుకుంటున్నారో మన ఛానల్లో కామెంట్ చేయండి. ఇలాంటి మరిన్ని కార్ అప్డేట్స్ పొందడానికి మన ఛానల్ని సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి. కార్ ఇన్ఫో తెలుగు.